సుఖీ చల్లగా ఉంటుందమ్మా. మరి పాడుతున్న పాగేటి ఒడ్డుకి వచ్చాము. అమ్మ చిన్ని కోడలు పిలిచావి, నన్ను పిలిచే పల్లెలు తినకండి మామగారు. అలాగే తెలుస్తానమ్మా. ఈ పావుగండలో వివాహమై మన వాళ్ళకుండకు పోవాలి కదమ్మా. ఈ పారుతున్న పాగేటి ఎటువంటికి వచ్చినాం. ఈ పాగేటిలో నీ కొడుకాలు పోపే మునుపు మేనమమ్మ మాటలు ఆలోచించి పెద్దల మాటలను గౌరవించి ఈ పారుతున్న పాగేటి ఎటువంటి నేను చెప్పినట్టు పలకమ్మా చిన్ని కోడలా. అమ్మా చిన్ని కోడలా. చిన్ని కోడలా. మా చిన్ని కోడలా. ఈ పారుతున్న పాగేటేటువంటినా నీ నచ్చని ఉండే నామ తిరుమల తుడిచి అడ్డరేగులు ధరించి గోవింద నామస్మరణ మరిచి అరహర శివ శివ శంభో శంకరుడు శివుని కొలవమ్మా. జోగి వచ్చినా దొంగ వచ్చినా అరదేశి పరదేశి వచ్చినా కొడుకున వాల్గొండ పట్టంలో అరహర శివ శివ శంభో శంకరుడు శివుని కొలుస్తారమ్మా. ఆ పావుగుణ నుంచి పాగేడు ఒడ్డు వరకు గోవింద నారాయణ అంటూ వచ్చి మరి పాడుతున్న పాగేడు ఒడ్డుకు రాగాని నా నష్టమైన దిన దుర్గమంటున్నారే, గోవింద ఆస్తున్న గొంతులు మరవమంటున్నారే, నీకు ఇది న్యాయమేనా మామయ్య? అమ్మా చిన్ని కోడలా, ఈ పారుతున్న పాగేటి ఒడ్డున ఇక్కడ మాత్రమే ఈ పావుగుణ పట్టణంలో నీ గోవింద నామస్మరణ. అవును మామగారు. ఈ పాగేరు దాటిన బట్టి అడ్డరేగులు ధరించి అరహరా శివ శివ శంభో శంకరుడు శివుని మాత్రమే కొలవాలమ్మా. సరే మామయ్య, అలాగే నువ్వు చెప్పిన ప్రయత్నిస్తాను మామగారు. పలకమమ్మా. సరే మామయ్య. శివ శివ
గోవింద వాక్యం నా గొంతులో పుట్టింది, నారాయణ వాక్యం నాలుగులో పుట్టింది మావయ్య. మరి నా తల్లి గర్భంలో జన్మించినప్పుడే ఈ చిరకలా పుట్టింది. మరి కడిగినా పోదు, తెచ్చినా పోదు, నిష్ఠతో పుట్టినాము, నీళ్ళతో కడిగినా పోదు మావయ్య. నీళ్లతో కడిగినా తుడిసినా పోదా? మామగారు గోవింద వాక్కు నీ గొంతును పుట్టిందా? అవును మావయ్య. నారాయణ వాక్కు నీ నేలకను పుట్టిందా? అవును మామగారు. అమ్మా చెల్లిపోలదా, మావయ్య ఇప్పటికైనా చెబుతున్న చిన్నదానివి నీకు తెలీదు. ఈ పావుగడలో ఉన్నంత వరకు శీలమని ఆడబిడ్డము, శీలము చిన్నము. అవును మామగారు. నీకు వివాహం అయింది, ఇప్పుడు సాసులోని కోడలు, సాసుల చిన్నము. నీ ఇంటి పేరు మారినట్టే నీ దేవుడు, నీ గోత్రము, నీ నామాలు కూడా మారుతాయి. మెట్టింటి వారు ఏ నామాలు పెడతారో, మెట్టింటి వారు ఏ దేవుని కొలుస్తారో ఆ దేవుని మాత్రమే కొలవాలమ్మా. చివరిసారిగా చెబుతున్నా, ఈ పారుతున్న బాగేటటువంటి ఒక్కసారి అరహర శివ శివ శంభో శంకర్ అని పలికినావంటే నా పాల్గొండ పట్టానికి తీసుకొని పోయి నిన్ను మహానన్నలా చూసుకుంటా. లేదంటే ఈ పారుతున్న పాగేటటువంటి నా అష్ట కష్టాలు పడతావు. చివరిసారిగా చెబుతున్నా వినోమ్మా. ఓం నమ శివాయ. గోవింద అంటే గొంతుకు వస్తా, నారాయణ నేలకు వస్తా.
లేకుంటున్నా ఎంత చెప్పినా కూడా నా చిన్ని కోడలు నా మేనకోడలు గోవింద నా స్మరణ వరవలేదు అరవరా శివ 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 నా శివుని కొరవలేదు కాబట్టి ఇంకా ఇక్కడ కొట్టినా తిట్టినా చెడాపు కీర్తి ఇంకా నా వాళ్ళు కూడా పట్టానికి తీసుకొని పోయి నా భార్య దొరసానికి అప్పచెప్పిన ఆడవారికి ఆడవారి సాటి అంటారు కదా భార్య దొరసాని బింది రామార్య బింది